ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ท่านกำลังติดตามรับฟัง สถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ โลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาบาอาจ๋ารย์ทุกทุกท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือ จากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆสิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์ นั่งดำเนินรายการอยู่ที่วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งทางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าอธิการวัดฝายหิน ครูบาอาจารย์ทุกท่าน เปิ้นได้เมตตาอาตมาภาพได้มีโอกาสฝึก มีโอกาสหัด ในการน้อมนำเอาน้ำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้ญาติโยมฟัง อย่างนี้เป็นประจำ โดยเฉพาะตัวอาตมาภาพแล้วญาติโยมทั้งหลายครูบาอาจารย์เปิ้นได้สอน ท่านแรกก็คือท่านพระครูโฆสิตปริยัติยาภรณ์ สอนในการดำเนินการในรายการวิทยุ ตั้งแต่วันแรกจนถึงวันนี้ และครูบาอาจารย์หลายๆ ท่าน ตี้ได้ให้คำติคำชมมาโดยตลอด ผิดถูกชั่วดีอย่างต่างๆ เปิ้นก็ติ เปิ้นก็ชมมา เปิ้นก็บอกก็สอนมา ครูบาอาจารย์เปิ้นสอนเสมอ ญาติโยมทั้งหลาย ตั้งแต่วันแรกที่เริ่มมาบวช หลวงพ่อพระครูนพวรัตน์ ท่านพระครูสิงห์ เจ้าคณะอำเภอตำบลก่อน แต่ก่อน หรือท่านพระครูสุขันธศิลป์ เจ้าอาวาสวัดอุโมงค์ ซึ่งเป็นสอนในธรรมะธรรมาภาพ เพราะฉะนั้นญาติโยมทั้งหลาย ครูบาอาจารย์เปิ้นสั่งและสอน ว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วเอาน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้ญาติโยมฟังบ้าง ซึ่งอาตมาได้ทำตามที่ครูบาอาจารย์เปิ้นได้สอนมาโดยตลอด เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมทั้งหลาย ค่ำมา 4 โมงมาแลงจนถึง 2 ทุ่ม อาตมาได้เอาเทปตี้ได้บันทึกไว้ เปิดส่งให้ญาติโยมฟังทุกวัน โดยเฉพาะกลุ่มไลน์ กลุ่มเฟซ เมสเซนเจอร์ เฟซบุ๊ก หลายๆ ตางตวยกั๋น ญาติโยมตังหลาย ส่งไปหื้อครูบาอาจ๋ารย์โดยเฉพาะ ตี้เปิ้นมีเวลาฟังบ้อง มีเวลาฟังบ้อง แล้วก็ญาติโยมเหมือนกั๋น เพราะฉะนั้นญาติโยมตังหลาย ฟังแล้วใคร่อยากจะขอคำติชมจากศรัทธาญาติโยมตังหลายตวย เป๋นประจ๋ำ แล้วนี่คืองานอย่างนึ่ง ตี้เป๋นงานสืบทอดพระพุทธศาสนา สิ่งสำคัญตี้สุดนั่นคือก๋านตอบแตนน้ำจิตน้ำใจ๋ หื้อกับศรัทธาญาติโยมตังหลาย ตี้ส่งข้าวป๋าอาหาร หื้อพระสงฆ์องค์เณรมีอาหารก๋านกิ๋น แถมบ่ปอเป๋นก๋านตอบแตน เป๋นก๋านตอบแตนตี้ญาติโยมได้ส่งข้าวป๋าอาหาร เป๋นก๋านตอบแตนพระพุทธศาสนา เป๋นก๋านเผยแผ่พระพุทธศาสนาอย่างนึ่ง ซึ่งเป๋นหน้าตี้ของพระสงฆ์องค์เณร เป๋นหน้าตี้ของพุทธบริษัทตังสี่ เพราะฉะนั้นญาติโยมตังหลาย อย่างอาตมาอู้เป๋นบทกลอน อ่ะ เดี๋ยวก่อน เวลานี้ก็เป๋นเวลาตี้เหมาะ จาก 10 โมงจ๋นเถิง 11 โมง ญาติโยมตังหลาย ยุคนี้เป๋นยุคโควิด หลายต้านก็บ่ได้ไปทำงานกั๋น ซักเสื้อซักผ้ากวาดกะลางก๋างขว้าง ทำกับข้าวกับป๋าหื้อลูกหลานต้านเต้า บางโฮงเฮียนเปิ้นเฮียนออนไลน์ ต้องซักเสื้อซักผ้า ต้องทำกับข้าว 7 วันไปโฮงเฮียน 7 วันเฮียนอยู่บ้าน แม้กะก๋านงานของป้อของแม่ ศรัทธาญาติโยมตังหลายก็เหมือนกั๋น เปิ้นว่า work from home work from home ทำงานอยู่ตี้บ้าน ภาษาปากีสปาคาดิก เพราะฉะนั้นนี่แหละ ฟังไป เอาโทรศัพท์เสียบหูฟังไป ถ้าบ่ได้ไปยังรบกวนไป หรือไม่ก็เปิดวิทยุ FM 104.5 ของวัดห้วยหิน ฟังได้ทุกๆ ชั่วโมง ทุกตลอด 24 ชั่วโมง มาเป๋นสถานีเพื่อพุทธศาสนา สำหรับอาตมาภาพ รายการอาตมาภาพเณรน้อยสังเหนือ พิมพ์เข้าไปในยูทูบ พิมพ์ว่าเณรน้อยสังเหนือก็จะปะกั๋น ฟังได้ตลอดวัน ตลอดเวลา เนี่ย เป๋นแบบนี้เนาะ ญาติโยมตังหลาย ยุคนี้เป๋นยุคทันสมัย ยุคดิจิตอล อาตมาบอกญาติโยมเป๋นบทกลอนทั้งตี้ผ่านมา บอกว่า ถ้าโลกนี้มีธรรมประจำที่ มาทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความหื้อญาติโยมฟังได้หลายปี๋ดีดักขึ้นมา ยังบ่จบยังบ่เสี้ยงเตื้อ แถมบ่ปอเอาของต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุโน เจ้าอาวาสวัดสันทรายหลวง ตี้เปิ้นละไว้หื้อ แล้วก็จ๋ำของเปิ้น เปิ้นบอกว่าสังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุแห่งความดี ญาติโยมตังหลาย เหตุคนอายุยืนมีสองแบบ เปิ้นบอก แบบมีบุญเสวยสุข แบบชดใช้กรรมลำบาก ลักษณะของคนมีบุญสุขภาพเปิ้นดี มีเงินใจ๊ มีลูกหลานอยู่ใก้ชิด บริวารญาติมิตรสรรเสริญ สุขทุกข์ร่ำรวยยากจ๋น อายุสั้นอายุยาว ทุกสิ่งทุกอย่าง ล้วนมีเหตุมีปัจจัยนำปาหื้อเป๋นไป ทุกวันนี้เฮาทำบุญหนุนนำกั๋น อย่างเช่น อยู่ด้วยความฮัก ในตางพุทธศาสนา พระเจ้าเปิ้นสอนหื้อเฮาถือว่า สัตว์ทั้งหลายเป๋นเพื่อนร่วมทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น คือกึ๊ดว่าขอหื้อสัตว์ทั้งหลายมีความสุขความเจริญ งดเว้นจากก๋านเบียดเบียนกั๋น ริษยากั๋น พยาบาทอาฆาตจองเวรกั๋น บ่มีอารมณ์เกลียด บ่มีอารมณ์ชังต่อสิ่งใดๆ บ่ว่าคนคนนั้นจะเป๋นคนดีหรือว่าจะเป๋นคนเสีย ถ้าเป๋นคนดี เฮาก็ดีใจ๋ตวยเปิ้น ดีใจ๋กับเปิ้น ถ้าเป๋นคนเสีย เฮาก็เสียใจ๋กับเปิ้น แล้วเฮาตั้งใจ๋ว่าขอหื้อเปิ้นดีเหียเต๊อะ ขอหื้อเปิ้นดีเหียเต๊อะ ขออย่าได้เป๋นแบบนั้นเลย ขอหื้อป๊นจากความชั่วความร้ายในจีวิตประจ๋ำวันเหียเต๊อะ บ่ต้องไปโกรธเปิ้น เฮาอย่าไปเกลียดเปิ้น หื้อนึกเถิงอกเปิ้นอกเฮา เฮาต้องก๋านความสุขอย่างใด เปิ้นก็ต้องก๋านความสุขอย่างนั้น เฮาเกลียดความตุ๊กข์อย่างใด เปิ้นก็เกลียดความตุ๊กข์อย่างนั้น สิ่งใดเฮาบ่ชอบ สิ่งนั้นเปิ้นก็บ่ชอบเหมือนกั๋น เวลาเฮาปะใผ เฮาก็ควรนึกว่า ขอหื้อคุณเป๋นสุขเต๊อะ หื้อคุณเป๋นสุข เป๋นสุข ขอหื้อคุณปราศจากความตุ๊กข์ความเดือดร้อน ขอหื้อคุณมีความเจริญก้าวหน้าในชีวิต ในก๋านงาน เพียงแต่เฮากึ๊ดแค่เนี้ย เฮาก็สบายใจ๋แล้ว เพราะเป๋นความกึ๊ดตี้แผ่เมตต๋าปรารถนาดีต่อเปิ้น ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบาย ถ้าเฮากึ๊ดหื้อคนอื่นเดือดร้อน เฮาก็มีความตุ๊กข์ มีความเดือดร้อน ลองพิจารณาตั๋วของเฮาเอง ขณะใดตี้เฮาเกลียดคนอื่น โขดคนอื่น ถ้าเฮากึ๊ดพยาบาทคนอื่น ถ้าเฮามีความริษยาคนอื่น ความฮู้สึกในใจ๋ของเฮาเป๋นอย่างใด เฮาก็จะฮู้ได้โดยตั๋วเก่าว่า ใจ๋ของเฮามันฮ้อน ใจ๋ของเฮามันมืดมัว ใจ๋ของเฮาวุ่นวะวุ่นวาย บ่มีความสงบอย่าง บ่มีความสงบเกิดขึ้น เฮาก็บ่ควรตี้จะกึ๊ดอะหยัง อู้อะหยัง ทำอะหยังตี้เป๋นไปบ่ได้ ตี้เป๋นไปในตางตี้เหี้ยมโหดดุร้าย แต่ควรจะกึ๊ด จะอู้ ทำแต่ในสิ่ง ในตางตี้เป๋นคุณ เป๋นประโยชน์แก่ชีวิตของเฮา กับของคนอื่นอย่างแท้จริง ญาติโยมผู้ชมธรรมตังหลาย ความฮักมีความมุ่งหมายอย่างนี้ ญาติโยมตังหลายก็ควรจะอยู่ด้วยความฮัก เลิกโกรธ เลิกเกลียด เลิกอาฆาตพยาบาท จองเวรกั๋นเหียกำ มาเถิงยุคนี้อู้ได้ หันได้อยู่ทุกเมื่อ เจ้าวันอาตมามาเถิงมาอู้ สีนั้นสีนี้ ใส่เสื้อสีนั้นสีนี้ ด่ากั๋นว่าอย่างนั้นอย่างนี้ บ่ว่าจะเป๋นฝ่ายค้าน ฝ่ายรัฐบาลอย่างต่างๆ ปวงชนชาวไทยของเฮา แห่แหนแตนแต๊กั๋น ประท้วงกั๋นอย่างฮู้สะปะ ผ่อข่าวเมื่อใดแล้วเป๋นอย่างเจ็บหัว ควรจะเลิกลาสิ่งนั้น เฮามากึ๊ดสอนตั๋วเก่าว่า ตั้งแต่เฮาโขดเปิ้น เกลียดเปิ้น พยาบาทจองเวรเปิ้น มันมีอะหยังดีขึ้นมาในชีวิตของเฮาบ้อง มันบ่มีอะหยังดีขึ้นมาเลย แม้แต่น้อย แม้แต่เล็กแต่น้อย เสียเวลา เย้ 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 เบยถูกติดคุกติดตารางมาแหม ในอันในอย่างตี้เฮาได้หันทุกเมื่อเช้าวัน แต่ว่าเฮาต้องมีความตุ๊กข์ยากตางจิตใจ๋ ต้องหวาดระแวงภัยอยู่ตลอดเวลา ความกั๋วว่าคนนั้นอาจจะมาทำร้ายเฮา อาจจะมาเบียดเบียนเฮา จะมาสร้างความตุ๊กข์ความเดือดร้อนกับเฮา ครอบครัวเฮา สะปะ ตี้มันจะประเดประดังเข้ามาในจีวิตของเฮา ก๋านเป๋นก๋านอยู่ในรูปอย่างนั้น แบบนั้น มันจะมีความสุขตั๊ดตี้ไหน บ่มีความสุขเลยแม้แต่น้อย เพราะเป๋นความกึ๊ดตี้เบียดเบียน ตรงกั๋นข้าม ถ้าเฮากึ๊ดบ่เบียดเบียน บ่เบียดเบียนใผ บ่ทำหื้อใผเดือดร้อน เฮาก็มีความสุขความสบาย อย่างตี้พระพุทธเจ้าเปิ้นอู้ ว่า อัพยาปัชชัง สุขัง โลเก อัพยาปัชชัง โลเก ก๋านบ่เบียดเบียนกั๋นเป๋นความสุขในโลก ก๋านบ่เบียดเบียนกั๋น ก็ต้องมีความฮักกั๋น มีความเมตต๋าต่อกั๋น ความฮักตี้เป๋นพื้นฐานของจีวิตนั้น เฮาจะฮักกั๋นอย่างล่ะ เฮาควรจะฮักพระพุทธเจ้า ฮักพระธรรม ฮักพระสงฆ์หื้อนักๆ ฮักพระพุทธเจ้าก็คือฮักพระธรรม ฮักพระสงฆ์ นะ ฮักอย่างใด อันนี้สำคัญ เฮาเอาความฮักของธรรมดามากึ๊ด ลองมากึ๊ดก่อน เปรียบเสมือนหนุ่มสาวฮักกั๋น เขาทำอย่างใด พอกึ๊ดเถิงคนนั้นบ่อยๆ กิ๋นก็กึ๊ดเถิง นอนก็กึ๊ดเถิง จะทำอะหยังก็กึ๊ดเถิง ฉันใดตี้เฮาฮักพระพุทธเจ้า เฮาก็ฮักพระ เฮาฮักพระธรรม เฮาฮักพระสงฆ์ เฮาก็กึ๊ดเถิงพระพุทธเจ้า พระธรรม พระสงฆ์ เลยไปปู๊นสาวกของพระพุทธเจ้า หื้อบ่อยๆ ฉันนั้น กึ๊ดเถิงพระพุทธเจ้านั้นกึ๊ดแบบอย่างไร ญาติโยมตังหลาย ต้องกึ๊ดเถิงคุณงามความดีของพระพุทธเจ้าว่า พระพุทธเจ้ามีดีอย่างใดพ่อง พระพุทธเจ้าเปิ้นมีความปรารถนาปราณีต่อชาวโลกตังหลาย พระพุทธเจ้ามีความบริสุทธิ์ในน้ำพระทัย มีความบริสุทธิ์ในหัวใจ๋ บ่มีอะหยังเศร้าหมอง พระพุทธเจ้าเปิ้นมีปัญญา ฮู้แจ้งหันจริงในเรื่องของตุ๊กข์ ในเรื่องเหตุหื้อเกิดตุ๊กข์ ในเรื่องเหตุเกิดตุ๊กข์ ในเรื่องของความดับทุกข์ ในเรื่องของความทุกข์ได้ และในเรื่องข้อปฏิบัติตี้จะทำหื้อความดับทุกข์อย่างเด็ดขาด เฮามานึกเถิงคุณพระคุณเหล่านั้น จะประทับไว้ในใจ๋ของเฮา ใจ๋ของเฮาก็อยู่กับพระพุทธเจ้า ใจ๋เฮาบ่อยู่กับผีกับมาร ใจ๋เฮาบ่เป๋นสัตว์เดรัจฉาน บ่เป๋นสัตว์นรก บ่เป๋นเปรต บ่เป๋นอสุรกาย ใจ๋เฮาเป๋นผี ใจ๋เฮาเป๋นพระอยู่ตลอดเวลา เพราะหยัง เพราะเฮาฮักพระพุทธเจ้า เฮาฮักพระธรรม เฮาฮักพระธรรมก็คือฮักกำสั่งกำสอนของพระพุทธเจ้า ฮักพระพุทธเจ้าแล้วก็ต้องฮักพระธรรมตวยกั๋น นี่ของมันกู้กั๋น ฮักพระธรรม นั่นหมายความว่าเฮาศึกษาธรรมะบ่อยๆ เฮาอ่าน เฮาฟัง เฮาเอาธรรมะนั้นมาเป๋นกระจก คอยส่องความ คอยส่อง คอยดูตั๋วเฮาว่าเฮามีความบกพร่องอะหยังพ่อง เฮาบ่ดีบ่งามตั๊ดไหน เหมือนกับคนบางคน เหมือนกับคนมีกระจกบานน้อย คอยส่องดูหน้าต๋าบ่อยๆ หัวผ่อ ว่าหน้าต๋าของเก่านั้น มันเป๋นมันๆ ก่อ มันยังมีหยังมาติดก่อ ต๋ามหน้าต๋ามแก้ม ต๋ามหน้าผากหยังต่างๆ อะหยังมันแปดเปื้อนไปหรือไม่ วัตถุตี้เจ้าไปโปะไปทาไว้ มันเลือนหายไปอย่างใด ก็จะได้โปะได้ทากั๋นใหม่ ก็ได้โปะได้ทากั๋นใหม่ อันนี้คือก๋านพิจารณาตั๋วเก่า ตักเตือนตั๋วเก่า แก้ไขตั๋วเก่า เฮาก็เอากระจกธรรมะมาส่องดูตั๋วเก่าว่า เปื้อหื้อมันหัน ว่าเฮามีอะหยัง มีอะหยังบ่ดี บ่เหมาะบ่ควร จะได้ปรับปรุงแก้ไข กระทำหื้อมันดี หื้อมันงามขึ้น ก๋านใจ๊ธรรมะเป๋นหลักปฏิบัติในจีวิตประจ๋ำวัน ก็เหมือนกับว่าเฮาเอาดวงประทีปสอดส่อง เป๋นหนตาง เฮาเตียวไป บ่ผิดตาง บ่หลงตาง บ่ผิดตางเดิน เรียบร้อย ก้าวหน้าเป๋นไปได้ด้วยดี ชีวิตจะบ่ตกต่ำ เพราะฉะนั้นควรหมั่นศึกษาธรรมะ อ่านฟัง เข้าใกล้ผู้รู้ แล้วนำมาปฏิบัติในชีวิตประจำวัน ธัมโม หะเว รักขติ ธัมมะจาริง ธัมโม หะเว รักขติ ธัมมะจาริง ธรรมะย่อมฮักษาผู้ประพฤติธรรม คนใดประพฤติธรรม ธรรมะย่อมฮักษาผู้นั้นหื้ออยู่รอดปลอดภัย เพราะฉะนั้นควรจะหื้อนึกเถิงพระธรรมไว้เสมอ จะไปไหน จะทำอะหยัง จะคบค้าสมาคมกับใผ เฮาก็ต้องนึกเถิงพระธรรมไว้ นึกเถิงหลักธรรมว่า นึกเถิงธรรมะว่า เรื่องเนี้ยพุทธเจ้าเปิ้นอู้ว่าอย่างใด สมมุติว่า เฮาจะไปร้านเหล้า เฮาจะไปร้านขายเหล้า เครื่องดองของเมา เฮาก็นึกเถิงพระธรรม พระธรรมเปิ้นบอกว่า ก๋านดื่มของมึนเมามีโต้ษ สิ่งแรกคือเสียทรัพย์ เกิดโรค เกิดก๋านทะเลาะวิวาท หน้าด้าน หมู่จักอาย คนดีเขาดูหมิ่น สติปัญญาเสื่อมถอย ธรรมะว่าอย่างอั้น พระเจ้าเปิ้นสอนธรรมะหื้อเฮาฮู้ว่าอย่างนั้น ญาติโยมก็ลองกึ๊ดก่อเต๊อะ ลองเปิดผ่อทีวีเต๊อะ ตี้มันตี๋รันฟันแตงกั๋น ฆ่ากั๋นทุกเมื่อเช้าวันนี้ บ่ว่าละอ่อน บ่ว่าคนใหญ่ เพราะความเมาทั้งนั้น บางคนเขาว่าเนาะ สูบบุหรี่นี่บ่ดีนะ เป๋นยาเสพติดนะ ใผพ่องตี้สูบบุหรี่แล้วไปฆ่าคนต๋าย มีเนาะ ญาติโยมตังหลาย ถ้าบ่ผสมอย่างอื่นนะ บุหรี่ธรรมดาธรรมดานะ เสียทรัพย์บ่ว่า แต่บ่เกยไปฆ่าไปผิดไปเถียงกับใผ ในเรื่องของสูบบุหรี่ แต่กิ๋นเหล้าเนี่ย ญาติโยมตังหลาย หันได้ทุกทั่วครัวเรือน มีบ่น้อยเลย เพราะฉะนั้น พระพุทธเจ้าเปิ้นสอนธรรมะเฮาอย่างนี้ เมื่อเฮาฮู้อย่างอั้นแล้ว เฮาก็ยังยับยั้งชั่งใจ๋ เฮาบ่ไปแอ่วตี้ร้านขายเหล้า ถ้าไปแอ่วตี้ร้านขายเหล้าก็อย่างบ่าเดี่ยวเนี่ย ตี้ญาติโยมก็ยังหันกั๋นตึงวันน่ะ ผับ ผับ เต๊ก บาร์ อย่างต่างๆ เพราะมันเป๋นบาปเป๋นโต้ษ ถ้าบ่ฮ้องว่า ถ้าเฮาไปฮ้องว่า เฮาบ่ฮักพระธรรม เฮาเป๋นลูกนอกคอกนอกทาง จะเกิดความเสียหาย จะเกิดความเสียหาย เฮาเอาธรรมะมาเป๋นเครื่องยับยั้งชั่งใจ๋ ไว้บังคับตั๋วเก่าไว้ อดทนไว้ มาไปสู่ในสถานตี้นั้น หรือว่าเฮาจะไปเล่นก๋านพนัน เฮาก็นึกเถิงพระธรรม พระธรรมบอกว่า ลูกเอ๋ย ก๋านพนันมีโต้ษ ถ้าเธอชนะก่อเวร เธอชนะเจื้อก็ก่อเวร แพ้ก็เสียดายทรัพย์ ทรัพย์ย่อมหมดไป สิ้นไป บ่มีใผเจื้อถือเธอต่อไป หั้นก็ญาติโยมตังหลาย บ่กี่วันตี้ผ่านมา ไปเล่นก๋านพนัน เสียเปิ้น จ๋นได้ไปปล้นเอาของเปิ้นมา กำปืนเข้าไปปล้นเอาเปิ้นมา หาว่าเปิ้นโกง สิ่งสำคัญตี้สุด เกียรติยศจื้อเสียงหมดไป ฐานะบ่ดี ตั้งเนื้อตั้งตั๋วบ่ได้ เป๋นโต้ษอย่างนี้ เฮาก็ผ่อหัน เพราะเฮาฮักพระธรรม เฮาบ่ฝ่าฝืนธรรมะ เฮาบ่ไปเล่นก๋านพนัน แต่เฮาจะหมั่นขยันหมั่นเพียร ทำมาหากิ๋น ต๋ามหน้าตี้ของเฮา เฮาก็เป๋นผู้เสียหาย ฮักพระอริยสงฆ์ สงฆ์สาวกของพระพุทธเจ้า อริยสงฆ์ของพระพุทธเจ้านั้น เปิ้นเป๋นผู้มีปกติอยู่อย่างใด เปิ้นมีปกติอยู่อย่างใด เปิ้นมีปกติอยู่ ก๋านปฏิบัติ ก๋านปฏิบัติดี ปฏิบัติตรง ปฏิบัติเป๋นธรรมะ ปฏิบัติเพื่อออกจากทุกข์ เมื่อเฮาหันพระอริยสงฆ์ เฮาก็ทำต๋ามพระอริยสงฆ์ เอาพระอริยสงฆ์เป๋นผู้นำชีวิตของเฮา เฮาเตียวตวยพระ เฮาจะบ่เตียวต๋ามผีต๋ามมาร เฮาเดินหื้อดี เฮาเดินหื้อตรง เดินหื้อหัน เดินหื้อเป๋นธรรมะ เฮาเดินเพื่อออกไปจากความทุกข์ความเดือดร้อน ทำอะหยังก็ต้องทำหื้อดี ทำหื้อตรง ทำหื้อเป๋นธรรม ทำหื้อเป๋นก๋านออกจากความทุกข์ความเดือดร้อน อย่างนี้เปิ้นฮ้องว่าเฮาฮักพระอริยสงฆ์ สาวกของพระพุทธเจ้า มันมีความฮักเป๋นพื้นฐาน คือฮักพระอย่างนี้แล้ว เปิ้นฮ้องว่าเฮายืนอยู่บนฐานอันมั่นคงของชีวิต ชีวิตจะบ่ง่อนแง่นคลอนแคลน บ่หวั่นไหวด้วยสิ่งตี้มากระทบ เฮาต้องฮักหน้าตี้ก๋านงานตี้เฮาต้องปฏิบัติ อู้เถิงหน้าตี้แล้ว ทุกคนมีหน้าตี้ตวยกั๋นตังนั้น หน้าตี้เฉพาะตั๋วก็มี อย่างอาตมาภาพบวชอยู่วัด ก็มีหน้าตี้เผยแผ่พุทธศาสนา เผยแผ่ธรรมะกับญาติโยมฟัง เอามาอู้ญาติโยมฟัง อาตมาก็ฟังจากครูบาอาจ๋ารย์พ่อง อ่านจากหนังสือหนังหาครูบาอาจ๋ารย์พ่อง อ่านพระไตรปิฎกน้อยๆ พ่อง ก็มาอู้ญาติโยมฟัง นี่คือหน้าตี้ ก๋านไหว้พระสวดโยโขเฮาก็เป๋นหน้าตี้ หน้าตี้ตี้จะต้องทำแก่ส่วนรวมก็มี หน้าตี้ในฐานะตี้เฮาเกิดมาเป๋นคนก็ดี เฮามีหน้าตี้ตี้จะทำตั๋วหื้อเป๋นคน เป๋นมนุษย์ คือหื้อเป๋นผู้ใจ๋สูง อย่าเป๋นผู้อยู่อย่างคนใจ๋ต่ำ หื้ออยู่เหมือนกับดอกไม้ หรือว่าดอกบัว ซึ่งเกิดในสระน้ำ น้ำบ่เปื้อนดอกบัว ขี้เปื้อบ่เปื้อนดอกบัว ดอกบัวเป๋นดอกไม้สะอาด เถิงจะอยู่ในตี้สกปรก มันก็สะอาดฉันใด เฮาก็ควรมีชีวิตอยู่อย่างสะอาด บ่สกปรก บ่เศร้าหมอง อันนั้นก็เหมือนกั๋น ฉันใดฉันนั้นเหมือนกั๋น ญาติโยมหุ้นส่วนธรรมตังหลาย หน้าตี้ของความเป๋นไทย เฮาก็ต้องทำจิต ทำใจ๋หื้อเป๋นอิสระไว้ อย่าเป๋นทาสน้ำเมา อย่าเป๋นทาสความม่อนงันสันเล้า อย่าเป๋นทาสของความเกลียดคร้าน ความเป๋นไทยเป๋นหน้าตี้ของคนไทย คนไทยบ่มีหน้าตี้ตี้จะต้องมาเป๋นทาสของใผๆ เพราะความเป๋นทาสมันขัดกั๋นกับหลักของความเป๋นไทย เฮาเป๋นพุทธบริษัท ก็ต้องมีหน้าตี้ตี้จะต้องทำตั๋วหื้อเป๋นพุทธบริษัท พุทธบริษัทต้องเป๋นผู้ฮู้ ต้องเป๋นผู้ตื่น ต้องเป๋นผู้เบิกบานแจ่มใสอยู่ตลอดเวลา พุทธบริษัทต้องเป๋นคนตื่นตั๋ว ต้องเป๋นคนว่องไว ต้องเป๋นคนตี้มีความก้าวหน้าในก๋านปฏิบัติกิจในจีวิตประจ๋ำวัน เฮาเป๋นป้อ เฮาเป๋นแม่ ก็ต้องฮักษาหน้า ก็ต้องทำหน้าตี้ตี้หื้อมันสมบูรณ์ ฮักความเป๋นป้อ ฮักความเป๋นแม่ ฮักความเป๋นครู ฮักความเป๋นทหาร เป๋นตำรวจ ฮักก๋านเป๋นผู้แทนราษฎร หยังต่างๆ บ่ว่าเฮาจะอยู่ในฐานะใด ในต๋ำแหน่งใด เฮาจะต้องฮักในสิ่งนั้น ต้องบูชาสิ่งนั้น ทำสิ่งนั้นด้วยชีวิต ด้วยความเสียสละ ด้วยความอดทน ด้วยความกึ๊ดนึกเสมอว่านี่คือหน้าตี้ของเฮา เฮาฮักสิ่งนี้ คนตี้ทำด้วยใจ๋นะฮักนั้น ทำมันอย่างประณีต อย่างละเอียดรอบคอบ เพื่อให้เกิดประโยชน์ในก๋านกระทำนั้นอย่างแท้จริง บ่ใจ้ว่าจะทำมันอย่างสักอย่างผ่านพ้นไป เพื่อมันผ่านพ้นไป แล้วบ่ได้จื้อว่าเป๋นคนฮักหน้าตี้ตี้เฮาจะต้องกระทำอยู่ในชีวิตประจ๋ำวัน เฮาควรจะฮักครอบครัว เพราะเฮาอยู่กับเป๋นครอบครัว เป๋นวงศ์ตระกูล แต่หันหลายครั้งญาติโยมตังหลาย ตี้ฮักวงศ์ตระกูล มั่งมีเศรษฐี มั่งมีศรีสุข พอต๋ายไปแล้วลูกหลานต้านเต้าแย่งสมบัติกั๋น บ่ลงรอยกั๋น คนนั้นได้น้อย คนนี้ได้น้อย แบ่งปั๋นกั๋นบ่ลงตั๋ว เนี่ยเปิ้นฮ้องว่าบ่ฮักกั๋น เป๋นวงศ์ตระกูลแล้วก็มารวมเป๋นประเทศชาติ มารวมเป๋นชาติเป๋นประเทศ เฮาส่วนน้อยตี้ฮักครอบครัว เฮาก็ต้องเสียสละความสุขส่วนตั๋ว เพื่อประโยชน์แห่งความสุขส่วนรวม คือครอบครัว เช่น สามีภรรยาอยู่ด้วยกั๋น ต่างคนต่างอยู่ ผู้อยู่กั๋นเพื่ออะหยังกั๋น สามีก็อยู่เพื่อภรรยา ภรรยาก็อยู่เพื่อสามี มีลูกมีเต้าก็อยู่เพื่อลูกต่อไป ทำอะหยังทุกอย่างเพื่อลูก สามีภรรยาจะบ่แตกแยกกั๋น จะบ่แตกร้าวกั๋น เพราะเฮาบ่ได้อยู่เพื่อตั๋วเฮา แม้บางคนจะอู้ว่าอยู่กั๋นบ่ไหว รสนิยมบ่ตรงกั๋น ทำไมบ่ปรับเข้าหากั๋น บ่ปรับมันตรงกั๋นนะ ภาษาเราจาวบ้านมันบ่จูนคลื่นเข้าหากั๋นเนาะ ตี้บ่ได้ปรับหื้อมันตรงกั๋น เพราะขาดอะหยัง ขาดความฮัก ขาดความฮักนั่นเอง เมื่อบ่มีความฮักก็บ่อยากจะอยู่ตวยกั๋น หันหน้าแล้วมันหมั่นไส้ มันเบื่อ มันเซ็ง เซ็งเป็ด เลยหย่ากั๋นไป หย่ากั๋นแล้ว ลูกก็ลำบาก นักหนาป้าบ้านญาติโยมตังหลาย บ่ฮู้จะไปหาใผ พอป้อแม่เลิกกั๋น ลูกเต้าเกเร เกิดก๋านเกเรเกตุงขึ้นมา เกิดขึ้นในบ้านเมืองนั้น เกิดจากเรื่องปัญหาในครอบครัวทั้งนั้น ป้อแม่แตกแยกกั๋น จะหันได้ อยู่กิ๋นกั๋นบ่เรียบร้อย ป้อแม่ประพฤติตั๋วเหลวไหล ป้อขี้เหล้า แม่ขี้ไพ่ ประพฤติบ่ดีบ่งาม ลูกก็เลยซามไปตวย อันนั้นมันเป๋นบาปอันยิ่งใหญ่ เป๋นบาปตี้ลึกซึ้ง เป๋นบาปตี้บ่ใจ้เกิดแต่ตั๋วคนเดียว เกิดแต่ครอบครัว เกิดแก่ประเทศชาติ เป๋นก๋านทำลายสิ่งต่างๆ ตี้บ่ดีบ่งามทั้งนั้น เฮาควรอธิษฐานใจ๋ เมื่อเฮามีครอบครัวว่าเฮาจะฮักครอบครัว เจ้น ป้อบ้าน ป้อมันฮักครอบครัวก็ไปทำงานด้วยใจ๋ฮัก ทำงานเพื่อครอบครัว ทำด้วยความอดทน ด้วยความหนักแน่น บ่เบื่อหน่ายในงาน เพื่อหื้องานเจริญ ตั๋วก็ปลอยเจริญไปตวย เลิกงานแล้วก็บ่เตทะไหลไปสนเสฮาต๋ามสโมสร คลับผับติ๊กบาร์อย่างต่างๆ บ่ไปกับเปื้อนชั่วๆ ตังหลาย ก็ชอบม่วนงันสันเนาะ เขาบ่เข้าเรื่องนั้น หาเรื่องหื้อสิ้นเปลืองเงินทองโดยบ่ฮู้เรื่องอะหยัง เฮาก็ฟั่งปิ๊กบ้าน สิ่งสำคัญตี้สุดเฮาต้องฮู้ว่าเฮามีพันธะตางครอบครัว มีคนคอยอยู่ตี้บ้าน เฮาควรจะไปหาเปิ้น ไปอยู่กับเปิ้น ไปอยู่ตวยกั๋น กิ๋นข้าวพร้อมกั๋น นั่งผ่อโทรทัศน์พร้อมกั๋น บ่าเดี่ยวนี้ญาติโยมตังหลายต่างเป๋นสังคมก้มหน้า บ่ค่อยจะมีก๋านผ่อโทรทัศน์ ผ่อแต่โทรศัพท์ พร้อมกับลูกกับเมีย เมื่อผ่อกั๋นอย่างอี้ ก็อธิบายกั๋น หื้อลูกฟังว่าอันนั้นอันนี้เป๋นเรื่องดีบ่ดี อันนั้นเป๋นเรื่องดี อันนี้เป๋นเรื่องชั่ว อันนั้นเป๋นเรื่องบาป อันนั้นเป๋นเรื่องบุญ หื้อลูกได้ฮู้ได้เข้าใจ๋ สอนแนวตางจีวิตหื้อลูกตวย ได้สอนลูกไปในตั๋วตวย แล้วก็ผ่อลูก เพราะว่าลูกอ่านหนังสือทำก๋านบ้าน เฮาจ้วยกึ๊ดจ้วยกั๋นสอนกับเปิ้น กับลูกกับเต้า เช่น คนว่าฮักชาติ ฮักชาติก็คือฮักพวกพ้องนั่นเอง ฮักคนในชาติ เฮาปรารถนาคนทุกคนในชาติของเฮาอยู่เย็นเป๋นสุข อันนี้เปิ้นฮ้องว่าฮักชาติ แหมอย่างนึ่งฮักชาติ บ่หันแก่ประโยชน์ส่วนตั๋ว ฮักชาติก็หมายความว่าหันแก่ประโยชน์ของส่วนรวมของชาติ บ่หันแก่ประโยชน์ส่วนตั๋ว ทำงานอะหยังก็ทำเพื่อส่วนรวมของชาติ บ่หันแก่ประโยชน์ส่วนตั๋ว ทำงานอะหยังก็เพื่อส่วนรวม บ่ทำเพื่อส่วนตั๋ว บ่กึ๊ดเถิงตั๋วเป๋นใหญ่ ทำอะหยังก็นึกว่าตั๋วจะมีอะหยัง จะได้อะหยัง ตั๋วจะได้อะหยังจากก๋านกระทำนั้น นั้นเป๋นก๋านกระทำตี้มีแต่ความโลภ มีแต่ความอยากได้ มีแต่ความเสียสละ เกิดก๋านทุจริต งานก็เสียหาย ก๋านคอร์รัปชัน กิ๋นสินบาท ขาดสินบน เกิดขึ้นเพราะอะหยัง ญาติโยมก็หันได้อยู่ทุกเมื่อเช้าวัน เพราะความโลภ เพราะคนบ่ฮักชาติแท้จริง แต่ฮักตั๋วเองนักกว่า ทำอะหยังอะหยังก็ทำด้วยตั๋วเอง บ่ได้ทำเพื่อชาติ เพื่อประเทศ เพราะฉะนั้นเฮาควรเปลี่ยนแนวกึ๊ดใหม่ว่า ตั๋วเฮาเนี่ย มันเล็กๆ น้อยๆ ตั๋วน้อยๆ ชาติใหญ่กว่า เฮาทำอะหยังก็ต้องนึกเถิงชาติของเฮา ประเทศของเฮา เวลาเนี้ยญาติโยมตังหลาย เป๋นเวลาตี้เหมาะตี้เฮาควรจะฮักชาติ ฮักประเทศ ตี้อาตมาอู้นี่นะ เกิดก๋านโกลาหลวุ่นวายขึ้นในประเทศ สัพเพเหระ บ่ว่าเป๋นเปื้อนๆ ประเทศรอบบ้านของเฮา ฮักประเทศอย่างแท้จริง เสียสละเพื่อส่วนรวมอย่างแท้จริง โดยเฉพาะผู้ทำงานในการบริหารประเทศชาติ เช่น ข้าราชการ เห็นแก่ส่วนรวม พึงทำงานด้วยใจ๋บริสุทธิ์ยุติธรรม สม่ำเสมอ อย่าทำอะหยังด้วยความลำเอียง เพราะรัก ลำเอียงเพราะชัง อย่าเอาต๋ำแหน่งแห่งหนหน้าตี้ไปหาผลประโยชน์เข้าข้างตั๋วเก่า อย่าเอาความฮู้ความสามารถไปหาประโยชน์แต่เฉพาะตั๋ว ญาติโยมตังหลาย พุทธเจ้าเปิ้นอู้ว่า อัตถะ ปัญญา อสุจิ มนุสสา บุคคลผู้ใด บุคคลผู้ใช้สติปัญญาความสามารถเพื่อประโยชน์ตั๋วเก่าฝ่ายเดียว เป๋นคนสกปรก เป๋นคนใจ๊บ่ได้ อย่าอยู่อย่างคนสกปรก หื้ออยู่อย่างคนสะอาด ปราศจากสิ่งชั่ว สิ่งร้าย ตี้จะเป๋นก๋านถูกต้องต๋ามหลักเกณฑ์ของพระพุทธศาสนา ญาติโยมตังหลายก็ได้หันอยู่ตึงเมื่อเจื้อวัน อย่างอำเภอเมืองของเฮา มีปลัดต้านนึ่ง จ๋ำบ่ได้ว่าจื้อหยัง รองปลัดกับปลัดเนี่ยจ๋ำบ่ได้ ได้กิ๋นบาตรค่าสินบน ได้แต่ใจ๊ต๋ำแหน่งหน้าตี้อย่างต่างๆ ตี้บ่ถูกบ่ต้อง เดือดร้อน ญาติโยมตังหลาย เสียไปเถิงวงศ์ตระกูล ถูกเปิ้นจับเปิ้นยับ ตี้เป๋นข่าวๆ ตึงเมื่อเจื้อวัน อันนี้อย่างใก้ๆ ตั๋วของเฮา อันนี้เปิ้นฮ้องว่า เฮาบ่ฮักชาติ ถ้าเฮาฮักชาติ หันแก่ประโยชน์ส่วนรวม หันแก่ประโยชน์ส่วนตั๋ว บ่หันแก่ประโยชน์ส่วนตั๋ว ใผตี้ฮักชาติ เพื่อท้อง เพื่อกระเป๋าของตั๋ว ก็เลิกฮักชาติแบบนั้น เลิกกอบโกย เลิกกอบโกย แต่เริ่มเสียสละเป๋นเพื่อประโยชน์ เพื่อความสุขส่วนรวม คนเฮาเกิดมามือเปล่า ตั๋วเปล่า ต๋ายไปมือเปล่า ตั๋วเปล่า บ่ได้เอาหยังไปสักอย่าง เฮาจะละโลภโทมนัส เฮาจะละโลภโมโทสันกั๋นเหียกำ เพราะฉะนั้นนะ ญาติโยมตังหลาย เฮาจะโลภโมโทสันอะหยังกั๋นนักกั๋นหนา ทุกเมื่อเจื้อวัน เฮาควรจะเกิดมาเพื่อเสริม เพื่อเติม เพื่อแต่งหื้อชาติของเฮาเจริญก้าวหน้าต่อไป มันดีกว่าตี้เฮาอยู่ ดีกว่าตี้จะอยู่ด้วยความมักมากอยากได้ จะเป๋นประวัติศาสตร์ในทางร้ายไว้ในบ้านในเมืองต่อไป ญาติโยมส่วนธรรมตังหลาย ตื่นแต่เจ๊า เฮาควรจะอธิษฐานว่า วันนี้ข้าพเจ้าจะมีชีวิตอยู่เป๋นเพื่อประโยชน์ ข้าพเจ้าจะอยู่ ข้าพเจ้าจะมีชีวิตอยู่เพื่อประโยชน์ เพื่อความสุขแก่ส่วนรวม เพื่อประโยชน์ เพื่อความสุขแก่มนุษย์ เพื่อนมนุษย์ตังหลาย ขอหื้อพระพุทธ พระธรรม พระสงฆ์ เป๋นก๋ำลังใจ๋แก่ข้าพเจ้า อู้อย่างอี้ ขอหื้อข้าพเจ้ามีใจ๋ซื่อสัตย์ มีความเข้มแข็งอดทน มีความเสียสละ หันแก่ประโยชน์ส่วนรวมนักกว่าส่วนตั๋ว หื้อตั้งใจ๋ไว้อย่างนั้น ก็ฮ้องว่าเฮามีพื้นฐานแห่งความฮักชาติ ฮักบ้านเมือง อะหยังอะหยังก็จะดีขึ้น มีความเจริญก้าวหน้าขึ้น คนมีความฮักถูกต้อง เปิ้นฮ้องว่าเป๋นคนเจริญ มีคุณธรรม มีวัฒนธรรม มีอะหยังดีๆ งามๆ ตังนั้น ญาติโยมมวลชนธรรมตังหลาย ประเทศชาติบ้านเมืองของเฮา ต้องก๋านคนดี ตกเมื่อเจ๊าวันเนี่ย ญาติโยมลองกึ๊ดก่อนนะ ประเทศชาติบ้านเมืองของเฮาต้องก๋านคนดี แต่จะหาได้ยาก ญาติโยมลองกึ๊ดก่อนเต๊อะ ตี้มันเดือดร้อนฮ้อนไหม้อยู่ตกเมื่อเจ๊าวันเนี่ย เฮาขาดคนดี คนดีทำหยังบ่ได้ มีคุณธรรมประจ๋ำใจ๋ของเฮาตั้งใจ๋ตี้จะมีความฮักเปื้อมนุษย์ ความฮักเปื้อมนุษย์ มีความฮักพุทธศาสนา ฮักชาติ ฮักประเทศ แถมไปปู๊นเถิงฮักหน้าตี้ก๋านงาน ฮักครอบครัว เฮาอยู่กั๋นด้วยความฮัก อยู่ด้วยความเมตต๋า ปรารถนาดีต่อกั๋น กับเปื้อนมนุษย์ตังหลายทุกวันทุกเวลา อย่าอยู่ด้วยความเหี้ยมโหดดุร้าย อย่าอยู่ด้วยความโกรธ ความเกลียด ความพยาบาท ความริษยา อาฆาตจองเวรกั๋นกับไป เป๋นก๋านทำลายตั๋ว ทำลายเปิ้น เฮาทำบ่ได้เกิด เฮาบ่ได้เกิดมาเปื้อก๋านทำลายกั๋น แต่เฮาเกิดมาเปื้อจ้วยเหลือกั๋น สร้างสรรค์กั๋น หื้อมีความสุขความเจริญสมปรารถนา เนี่ย ญาติโยมตังหลาย เพราะฉะนั้นนี่ตี้อู้หื้อญาติโยมฟัง หันบ่น้อยเลย ชีวิตตี้ตุ๊กข์ ชีวิตตุ๊กข์ ก๋านเกิดมาเป๋นมนุษย์ชาตินึ่ง จะว่าประเสริฐก็ประเสริฐ จะว่าประเสริฐก็ประเสริฐ จะว่าบ่ประเสริฐก็บ่ประเสริฐ จะหันได้ว่า ตื่นเจ๊าก็มีความตุ๊กข์เข้ามาครอบงำ มันอย่างว่า สิ่งแรกตี้ต้องคือต้องล้างหน้า ล้างปาก ล้างฟัน แปรงฟัน ล้างมือ เสร็จแล้วก็จะต้องกิ๋น ต้องถ่าย นี่คือความตุ๊กข์แห่งก๋ายตังนั้น เมื่อเฮาจะออกจากบ้าน ก็จะประสบความตุ๊กข์ในหมู่คณะ ในทำก๋าน ในตี้ก๋านตี้งาน ในตี้ทำงาน ในสัมมาอาชีวะ ก๋านเลี้ยงตั๋วชอบ นี่คือความตุ๊กข์ในก๋านแสวงหาสตางค์ เนี่ยได้จะบรรเทาตุ๊กข์ได้ บรรเทาตุ๊กข์ ก๋านตี้เฮาจะบ่ต้องตุ๊กข์นักนั้น เฮาจะต้องฮู้ว่า เฮาเนี่ยจะต้องบ่เอาชีวิตไปฝากกับสังคม จะต้องเป๋นตั๋วของตั๋วเอง และเฮาจะต้องวินิจฉัยในเหตุก๋ารณ์ตี้จะเข้ามาเกี่ยวข้องกับตั๋วเฮาว่า สิ่งใดเฮาควรทำ สิ่งใดบ่ควรทำ ยากดีกว่าเกิด ยากดีกว่าก๋านเกิด ในก๋านตี้เฮาเกิดมา ชีวิตแห่งก๋านเกิดนั้นมันง่าย จะว่าง่ายก็นะ อย่างตี้อาตมาอู้นะ จะว่าง่ายมันก็ง่าย จะว่ายากมันก็ยาก เพราะยุคนี้เป๋นยุคยาคุมก๋ำเนิด ยาก บางคนก็ได้ลูกแต๊ ก็ได้ลูกว่า มั่งมีสีทรัพย์ เป๋นคนร่ำคนรวย อยากมีลูกมีเต้า กลับบ่มี บางทีก็ผัวเป๋นหมัน เมียเป๋นหมันกั๋น มีลูกบ่ได้ ต้องแอบไปขอลูกเปิ้นมา มาเป๋นลูก เพราะฉะนั้นชีวิตก๋านเกิดนี่มันง่าย แต่ชีวิตแห่งก๋านอยู่นั้นยาก ยากกว่า เฮาจะทำอย่างใด หื้ออยู่ได้อย่างสุขสบาย หื้ออยู่ได้อย่างสุขสบาย แบบบ่สิ้นสุด ญาติโยมก็ต้องกึ๊ดก่อ แม่น้ำ ทะเล มหาสมุทร บ่มีตี้สิ้นสุดของน้ำ ฉันใดกิเลสของคนเฮา ก็ย่อมบ่มีตี้สิ้นสุดฉันนั้น กิเลสมีเป๋นล้าน เงินในธนาคารมี 200 นะ อย่างตี้บอก ใค่ได้อันนั้น ใค่ได้อันนี้ สัพเพเหระ อยาก กำว่าอยากได้ ก็เป๋นกิเลสแล้ว ไปหามา ว่าเรื่องกิ๋น เรื่องของใจ๊ อย่างเพื่อสนองตัณหาตั๋วเก่า กิเลสเป๋นล้าน แต่ในเงินในธนาคารมี 200 เพราะฉะนั้นอยู่หื้อสบาย ในภาวะแห่งก๋านตี้จะอยู่อย่างสบายนั้น เฮาต้องอยู่กั๋นอย่างบ่ยึด อยู่กั๋นอย่างบ่ยินดี อยู่กั๋นอย่างบ่ยินร้าย อยู่กั๋นอย่างพยายามหื้อจิตวิญญาณของนามธรรมนั้น เหนืออารมณ์ เหนือกำสรรเสริญ เหนือนินทา เหนือความผิดหวัง เหนือความสำเร็จ ความฮัก เหนือความฮัก เหนือความชัง เพราะฉะนั้น หมู่เนี่ย ถ้าเฮาไปยึดถือ มันเถิงเดือดร้อน ทุกวันนี้เกิดความตุ๊กข์ความเดือดร้อน ก็เพราะมนุษย์เฮาน่ะไปยึดหั้นยึดนี่ ยึดพวก ยึดพ้อง ยึดหมู่ ยึดคณะ ยึดประเทศเป๋นสรณะ โดยบ่คำนึงเถิงธรรมะ สากลจักรวาลโลกมนุษย์เนี่ย ทุกคนมีกรรม เถิงเกิดมาเป๋นสัตว์โลก สัตว์โลกทุกคนต้องชดใช้กรรม ต๋ามวาระต๋ามธรรม ต๋ามวาระต๋ามกรรม ถ้าทุกคนยึดถือเป๋นอารมณ์ ก็จะเกิดก๋านเข่นฆ่ากั๋น เกิดก๋านฆ่าฟันกั๋น เพราะอารมณ์แห่งก๋านยึดถืออายตนะนั้น ต้องพิจารณาหื้อถ่องแท้ว่า สิ่งใดทำแล้วสัตว์โลกมีความสุข สิ่งนั้นควรทำ นี่คือหลักธรรมของจริงของธรรมะ ญาติโยมมวลชนธรรมตังหลาย กรรม ถ้าเฮามีชีวิตอยู่อย่างตี้ว่า เกิดเพราะกรรม อยู่เพราะเอื้อกรรม ทำเพราะกรรม ต๋ายเพราะกรรมแล้ว ชีวิตก๋านเกิดเป๋นมนุษย์ ย่อมมีความภิรมย์ มีความรื่นเริง แถมอย่างนึ่ง ธรรมารมณ์ ธรรมารมณ์ ก๋านอยู่อย่างมีธรรมารมณ์ คือก๋านอยู่เหนือความฮู้สึกตังปวง อยู่อย่างฮู้หน้าตี้ตี้เป๋นก๋านเป๋นคน และฮู้หน้าตี้ในก๋านงาน คือฮู้ว่าสิ่งตี้เฮาทำนั้น เป๋นสิ่งตี้เฮาต้องทำ บ่ใจ้ทำเปื้อหวังผลตอบแทน เพราะถ้าเฮาทำงานเปื้อหวังผลตอบแทนต่างๆ แล้ว ถ้าสิ่งต่างๆ บ่สำเร็จผลต๋ามความคาดหวัง เฮาย่อมเกิดความเสียใจ๋ เสียใจ๋น้อยใจ๋ เสียใจ๋น้อยใจ๋ เป๋นตุ๊กข์ เป๋นตุ๊กข์เนาะ เพราะฉะนั้นญาติโยมตังหลาย ฝากไว้ก่อน สำหรับในเรื่องพวกนี้ ยังบ่จบ ยังบ่เสี้ยงเตื้อ เฮาจะมาอู้กั๋นในวันต่อไปครับ อย่างตี้อาตมาบอก ได้ขยายใจ๋ความจากบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เ ป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความหื้อญาติโยมฟังได้แบบนี้ เดี๋ยวพอเวลาหมด หมดเวลาละ ต้องนำรายการนี้จากศรัทธาญาติโยมไปก่อน ท้ายรายการวันนี้ญาติโยมตังหลายอาตมาภาพ ใค่อยากจะเอางานบุญงานกุศล มาโอ้เอิ้นหื้อญาติโยมฟัง ตางวัดป่าแดงของเฮาเต้าตี้ผ่านมา มีก๋านก่อร่างห้างแป๋ง ซ่อมแซมเสนาสนะ โดยตี้ต้านพระครูเจ้าอาวาสเป๋นผู้นำ แต่ว่าเฮายังจะต้องทำกั๋นต่อไป เพื่อก๋านพัฒนาเนี่ยวัดป่าแดง หื้อมันเจริญก้าวรุ่งเรืองขึ้นไปแหม เพราะฉะนั้นญาติโยมฝากบอกบุญญาติโยมตังหลาย ใผอยากจะร่วมทำบุญสุนทาน โดยตางวัดป่าแดง โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์บ่มีอยู่บ่ 081 881 5690 081 881 5690 เอาละญาติโยมตังหลาย ต้องกราบขอบพระคุณในน้ำใจ๋ของต้านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานี ตี้เมตต๋าอาตมาภาพได้มีโอกาสฝึก มีโอกาสหัด ในก๋านดำเนินรายการวิทยุแบบนี้ เพราะฉะนั้นญาติโยมตังหลาย วันนี้อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง หวังใจ๋เป๋นอย่างยิ่งว่าวันนี้ญาติโยมคงได้อะหยังบ่นักก็น้อย อาตมาก็ขออำนวยอวยพรศรัทธาญาติโยมตังหลายไปพร้อมกั๋นเลยว่า ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 6 พฤศจิกายน 2565 พิธีการดังนี้ 9 นาฬิกา เริ่มพิธีกล่าวองค์การบวงสรวง 10 นาฬิกา 9 นาที พระสงฆ์เจริญชัยมงคลคาถา ห่มผ้าพระธาตุ 10 นาฬิกา 30 นาที ทอดกฐินสามัคคีแด่พระสงฆ์จำพรรษา จำนวนห้ารูป ขอเชิญร่วมทำบุญกฐินได้ที่บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย ชื่อบัญชี พระอธิการอินทร์คำ ฐิตะปุญโญ เลขที่ 458-016-9367 หรือสอบถามเพิ่มเติมได้ที่ พระสมศักดิ์ ปัญญาวโร โทร 081 919 6632 พลวศรัทธาในบวรพระพุทธศาสนา อีกทั้ง